코골이 수면무호흡증이란? 코골이는 잠을 잘 때 기도를 통과해서 들어가는 숨이 연국의 부드러운 입천정, 혀, 편도 및 기도 주위의 부드러운 조직을 떨게 만들어서 나는 소리입니다. 이들 조직이 크고 두껍게 늘어져 있으면 숨을 들이쉴 때 기도를 막게 되는데, 이렇게 기도가 막힌 상태가 10초 이상 지속되면 수면무호흡이 됩니다. 코를 골다가 조용한 상태로 있는 것이 사실은 코골이보다 더 위험한 상태입니다. 수면무호흡증은 피로, 주간 졸림, 만성피로, 기억력, 집중력 감소, 만성두통, 고혈압, 당뇨, 심장질환, 뇌졸중, 돌연사의 원인이 될 수 있습니다. 코골이 수면무호흡증은 건강상 어떤 점이 좋지 않은가요? 피로와 주간 졸림, 만성피로. 수면무호흡증이 있는 경우 숨을 다시 쉬기 위해서는 깊은 잠에서 깨어나야 합니다. 따라서 낮 시간에 졸리고 만성 피로감에 시달립니다. 기억력, 집중력 감소, 만성두통. 수면무호흡증으로 인해 체내의 산소 공급이 감소되면 뇌 기능장애가 생겨 아침에 일어나면 머리가 아프고 기억력, 집중력이 감소될 수 있습니다. 고혈압, 심장질환, 뇌졸중, 당뇨, 돌연사. 수면무호흡증은 잠에서 깰 때마다 혈압이 상승합니다. 따라서 고혈압이 흔하고 관상동맥 질환이나 심부전 등의 심장질환이 잘 생기며 뇌졸중의 원인이 될 수 있습니다. 코골이 수면무호흡증은 어떻게 진단하나요? 표준수면다원 검사는 수면 전문기사가 검사하고 수면의학 전문의가 진단합니다. 수면검사실에서 전문 수면기사의 모니터링 아래 이루어지는 수면다원 검사를 통하여 수면무호흡의 유형, 심한 정도를 정확히 기록하여 수면 전문의가 판독과 진단을 합니다. 가정에서 수면기사의 모니터링 없이 이루어지는 검사는 간이수면검사로서 정식 수면다원 검사가 아니며 그 결과로는 치료에 대한 건강보험 적용을 받을 수 없습니다. 가장 안전하고 효과적인 수면무호흡증 치료, 양압기 치료. 양압기 치료는 코골이와 수면무호흡증을 개선하는 대표적인 비수술적 치료 방법입니다. 양압기 치료에서는 양압기 기계가 실내 공기를 빨아들여 필터로 거른 다음 일정한 압력의 공기를 코에 씌운 마스크를 통해서 기도로 불어넣습니다. 이 공기가 기도 내에 양압을 만들어 기도 안에 음압을 중화시키고 기도 내의 압력을 약간 높여주어 기도가 막히는 것을 막아 코골이와 수면무호흡증을 치료하는 대표적인 비수술적 치료입니다. 양압기 치료는 코골이 수면무호흡증 치료의 최적의 최선의 치료입니다. 양압기 치료 절차. 첫 번째 단계는 수면다원 검사입니다. 수면다원 검사를 통해 수면 중 호흡, 산소 포화도, 뇌파 등 다양한 생체 신호를 측정하여 수면무호흡증 여부를 정밀하게 확인합니다. 두 번째는 코골이와 수면무호흡증 진단입니다. 검사 결과를 바탕으로 의료진이 질환의 유무와 중증도를 판단하고 치료 방향을 설정합니다. 세 번째 단계는 양압기 처방입니다. 검사 결과에 따라 양압기 치료가 필요한지를 평가한 후 적합한 경우 의료진이 양압기 사용을 처방합니다. 네 번째는 압력 처방 검사입니다. 환자마다 기도 상태가 다르기 때문에 수면 중 기도가 가장 안정적으로 확보되는 최적 압력을 찾는 개인 맞춤 검사를 시행합니다. 마지막 단계는 양압기 임대 또는 구매입니다. 검사 후에는 환자에게 적합한 양압기를 임대해 가정에서 치료를 시작하며 필요에 따라 구매도 선택할 수 있습니다. 양압기 치료, 건강하고 오래 살 수 있도록 해줍니다. 양압기 치료는 즉각적인 효과를 보이며 수면다원 검사 결과 지표 변화로 그 차이를 분명히 알 수 있습니다. 첫 번째는 양압기 적용 후에 각성이 현저하게 줄어들었으며 수면의 분절이 없어지고 연속적인 수면이 가능해졌습니다. 억제된 렘수면, 꿈수면이 반동성으로 증가하였습니다. 두 번째는 폐쇄성무호흡과 저호흡으로 인해 낮아졌던 혈중 산소 포화도가 정상으로 회복되었습니다. 세 번째는 불규칙했던 맥박이 규칙적으로 바뀌었습니다. 네 번째는 코골이가 사라졌습니다. 다섯 번째는 폐쇄성무호흡이 사라졌습니다.
6번째는 저호흡이 사라졌습니다. 코슬립 리얼 치료 후기. 코골이 수면 무호흡증 심하신 분들 꼭 치료받으세요. 세상이 달라집니다. 코골이 치료 후 가족들이 더 좋아합니다. 양압기로 치료해보니 무호흡 증상이 호전되고 체중도 5kg씩 감소했습니다. 더 자세한 이야기를 보시려면 코슬립 수면 클리닉 홈페이지를 방문해보세요.